노라의 존재는 수영장 깊숙한 곳에 차가운 손길로 좁혀졌다. 그녀의 피부에 억압적인 베일처럼 달라붙었던 텍사스의 뜨거운 열기는 이제 차가운 물속으로 기억이 사라진 채 아득하게 느껴졌습니다. 차가움은 진정한 위안이 아니라 찰나의 해방감만 제공했습니다. 하루의 긴박함에 힘차게 움직이던 팔다리는 이제 피로보다 훨씬 더 깊은 피로, 즉 뼈 속 깊이 자리 잡은 깊은 피군에 묶여 무겁게 누워 있었습니다. 염소가 눈을 따갑게 하고 짙은 밤 공기 속에 남아있는 바비큐 연기와 섞여 혼란스러운 생각처럼 감각을 왜곡시켰습니다. 그녀 위에는 뒤뜰의 불빛이 마치 세상 자체가 흔들리는 것처럼 부서지고 떨리며 수면 위로 깜박거렸습니다. 멀리 라디오에서 아레사 프랭클린의 목소리가 희미하게 흘러나왔지만 물속에서는 지난 여름에 일그러진 메아리처럼 익숙하지만 묘하게 낯설게 들렸습니다. 한때 기쁨의 사운드 트랙이었던 음악은 이제 밤이 깊어가는 어둠 속에서 거슬리는 소리로 느껴졌습니다. 그녀는 물속의 심연에서 벗어나기 위해 움직이려고 몸부림쳤지만 의식과 망각 사이의 경계에 갇힌 몸은 저항하지 못했습니다. 수영장의 폼이 더디되어 탈출을 시도하는 그녀에게 잔인한 아이러니가 되었습니다. 공황이 그녀의 마음 가장자리를 잡아당겼지만 압도적인 피로감에 의해 금세 덮쳐버렸습니다. 그녀의 생각은 방황했고 멀고도 고통스럽게 가까워 보였던 삶의 파편들이 떠올랐습니다. 차가운 어둠 속에서 그녀의 마음은 그녀의 이야기의 부드러운 시작점으로 되돌아갔습니다. 그녀는 독일의 작은 마을에 있는 조산사 집의 그늘진 방에서 태어났고 축축한 흙과 허브 향이 가득한 공기가 짙게 깔려 있었습니다. 방 안에는 공포가 가득했고 그녀의 어머니 그레타는 남편의 잔인함에 절망에 빠져 햇볕에 머리카락이 집처럼 부스스해진 여인이었습니다. 그는 뱃속에서 자라는 아이에 대해 분노했고 배신감을 끊임없이 상기시켰습니다. 두 사람의 삶을 끝내겠다는 그의 협박은 매 순간 그들을 괴롭혔습니다. 노라의 출산은 자신을 원하지 않는 세상에 대한 저항이자 소리 없는 비명이었습니다. 그 기억은 자신의 것이 아니라 이미 폭력으로 점철된 세상으로 그녀를 데려온 조산사의 단단하면서도 부드러운 손길에 의해 그 방의 벽에 새겨져 전해진 것처럼 느껴졌습니다. 그레타는 공포와 사랑으로 눈을 크게 뜨고 그녀를 꼭 껴안았지만 그 포옹은 짧았습니다. 조산사는 문 너머에 도사리고 있는 위험과 억누를 수 없는 분노를 이해한 채 그녀를 밀어냈다. 노라의 삶은 그 급한 탈출과 함께 시작되었고 그녀를 살리기 위해 싸우는 다른 여자의 품에 안기게 되었습니다. 기억의 깊은 곳에서 강인하고 단호한 어머니 이상의 존재였던 로즈의 얼굴이 떠올랐습니다. 그녀는 유세였다. 세상이 그녀를 외면했을 때 그녀를 받아준 로즈가 그녀를 사랑으로 감싸 안고 딸이라고 불렀던 것입니다. 타운 상사의 아내, 스캔들의 속삭임에 조용한 결단으로 맞섰던 사람. 자신을 뒤흔든 배신에도 불구하고 로즈는 노라를 자신의 딸처럼 사랑했고 자신을 실수로 여기는 세상의 냉혹함으로부터 그녀를 보호해 주었습니다. 로즈의 품은 노라가 처음 느껴본 따뜻함이었다. 먼 땅과 깊게 흐르는 강에 대한 자장가를 불러주며 그녀를 안아준 것은 로즈였습니다. 노라는 로즈 품에서 꿈을 꾸고 자신이 속한 세상을 상상하는 법을 배웠습니다. 하지만 그 꿈은 항상 현실의 그늘에 가려져 있었습니다. 사촌들은 끓어오르는 분노로 노라가 다르다는 것을 끊임없이 상기시켜 주었습니다. 그들은 그녀의 밝은 피부와 빡빡하게 묶은 머리 대신 부드러운 웨이브가 있는 머리카락 때문에 그녀를 미워했습니다. 그들은 하사가 그녀를 무릎 위에 올려놓고 작은 공주님이라고 부르는 등 그녀가 받는 관심도 미워했습니다. 편에는 분노의 깊은 선을 새겼고 그 선은 결코 완전히 치유될 수 없었습니다. 사촌들의 눈빛은 항상 경멸로 가득 차 있었습니다. 하지만 사랑에도 부담이 없는 것은 아니었습니다. 사랑은 그녀를 구해줬지만 가장 깊은 고통의 근원이기도 했습니다.
그녀는 항상 로즈에게 하사의 배신을 상기시켜 주었습니다. 그 사실은 로즈의 모든 행동에도 불구하고 그녀를 짓누르며 둘 사이를 갈라놓았습니다.